안녕하세요. 대단히 반갑습니다. 수필을 읽어주는 남자 자한형 이종수입니다. 이번 시간은 797번째 시간으로 육수라는 수필을 읽어드리겠습니다. 육수 신정에 똥을 뺀 멸치의 배가 홀쭉하다. 잘 건조된 듯 하지만 바다에서 한 생을 보낸 몸에서는 채 마르지 않은 비릿한 바다의 흔적이 묻어난다. 뜨겁게 달구어진 프라이팬에 바삭하게 습기를 날린 멸치와 표고, 무, 다시마와 함께 대파는 뿌리채 한 솥에 넣고 푹 우려낸다. 하얀 김서리에 묻어나는 멸치 다시 물냄새에 굳게 닫혔던 마음의 빗장을 연다. 남해 통영에서 멸치 두 박스가 택배로 왔다. 육수용과 죽박 멸치다. 뒤죽박죽 서로 웅켜서 담긴 육수용 멸치와 달리 죽박 멸치는 한치 흐트림짐도 없이 질서정연하다. 마치 반듯한 선비의 자세를 보는 듯하다. 꼬리의 지느러미는 속살이 보일 정도로 투명하다. 은빛 비늘 하나라도 상처를 입을까봐 조심스럽게 다룬 손길이 고스란히 전해진다. 반항의 흔적을 찾을 수 없는 순종과 질서다. 거칠게 다룬 멸치의 비늘은 빛을 잃었고 꼬리는 잘려나갔다. 어떤 것은 대가리만 덩그러니 남아 눈빛조차 희미하다. 두 박스에 담긴 멸치에서 닮은 얼굴을 마주한다. 한 몸에 태어난 형제도 제각각 다르다. 세상 밖으로만 도는 자유분방한 장남 대신 아버지 곁은 차남인 남편이 대신했다. 내색은 하지 않았지만 책임감 없는 그나들이 내심 고울 리가 없다. 멸치도 어장의 경계 안에서 살던 멸치와 구속받지 않은 바다에서의 삶은 다르다. 형제가 각자의 삶을 이해하지 못하니 만나도 살갑지 않았다. 어쩌다 마주쳐도 객주에서 만난 나그네들처럼 서먹하다. 대면대면하게 구는 두 아들을 바라보는 부모님은 어느 한 자식만을 탓할 수 없어 마음만 고단했다. 열 손가락 깨물어 아프지 않은 마디는 없다. 그 아픈 마디로 인해 편히 눈도 감지 못했으리라. 멸치의 비린맛은 다시마와 버섯, 파, 무를 넣어서 그 맛을 잡는다. 특유의 썬 듯한 맛도 야채로 인해 한층 풍미가 좋아진다. 센 불에 한번 끓이고 난 뒤 중불에서 서서히 우려내준다. 잠잠하던 솥 안의 정적이 한순간에 깨어진다. 서서히 온도가 달아오른 소용돌이 속으로 이 모든 재료가 곤두박질을 친다. 바다와 육지의 이질적인 생들이 서로를 거부하는 듯 거세게 충돌을 한다. 부딪히면서 상처를 받은 저항에 안쓰럽다. 솥 안의 사정이 소송으로 만난 형제의 내력을 대변한다. 마지막 선고일이었다. 치부를 한 올 남김없이 모두 벗겨버린 형제가 법정에서 마주 앉았다. 원고와 피고로 불리기 전 형과 아우라는 가족으로 살았던 시간들이 더 오래였건만 생면부지의 얼굴처럼 낯설다. 한 솥에서 육수는 어떻게 우러나는가를 생각해 보라는 것이었을까. 판결문을 읽기 전 판사는 분노를 사귀지 못하고 있는 형제들을 잠시 바라보았다. 원고인 형이 동생에게 청구한 재산반환 소송은 기각되었고 피고인 남편은 방어에 성소했다. 정오하고 분노했던 형제의 나는 두 몸의 자양분이 모두 빠져나간 형체를 상실한 멸치같이 되었어야 그렇게 끝이 났다. 건조했던 등뼈는 살을 버리고 지친 팥뿌리에 허리를 기댄다. 온몸이 허물어지도록 우려져야 끝이 나는 생에도 저마다의 억울함이 있다. 온갖 수모를 겪은 멸치는 은빛 빛을 잃었고 존재감도 사라졌다. 자신의 모든 것을 내려놓는 고통이 없으면 육수는 깊은 맛을 내지만 않는다. 소박한 국물맛 하나에도 순교적인 삶의 자세를 요구한다. 제 몸이 부서지고 모든 것을 상실하고 나서야 형제는 서로의 모습이 거울임을 알게 된다.
살이 뭉개지고 뼈가 으스러진 자네를 본다. 속을 우려낸 고단한 몸부림의 흔적이다. 좁은 소단에서 낯설지 않은 또 하나의 세상을 마주한다. 신달자는 멸치 국물을 바다의 쓰라린 소식과 들판의 뼈저린 대결의 몸석금이다. 서로 뒤틀리거나 배배 꼬여서 정오를 다 사귀고 난 뒤에야 찾아오는 고요의 맛이라고 표현했다. 요동치던 소단에서 정적이 고요하다. 법정에서의 분노와 허무가 돌아나온다. 서로의 양분을 다 짜내고 난 뒤에야 오롯이 참맛을 내는 순교의 맛을 본다. 그토록 형제의 우애를 바라시던 늙은 부모님의 간절한 눈물 같은 맛이다. 치매로 기억은 잃었지만 마지막 순간까지 눈에 담은 자식들의 얼굴을 놓지 못하던 흐릿한 눈가의 의미를 헤아린다. 맑고 진한 육수의 흔적을 읽는다. 어린 시절 집안의 어른이셨던 할머니가 돌아가신 날은 넓은 마당에 흰 천막이 세워졌다. 예를 마친 종객들이 천막 안에 자리 잡으면 전과 떡이 국수와 함께 개인상 차림으로 나갔다. 품마시러 온 이웃 아주머니들은 가마솥에서 연신 국수를 삶아냈다. 멸치 국물의 냄새가 무거운 상갓집 분위기를 누르며 싸고 돌았다. 그 냄새가 아늑하고 포근해져 상주들이 곡소리마저 리듬을 타듯 아득하게 들렸다. 죽음에 대한 슬픔조차 평화로워 보였다. 할머니의 상여가 나가는 5일장 내내 육수의 냄새는 집안 곳곳에 배어 있었다. 마치 남겨진 아들에게 보내는 위로처럼. 상처를 주기도 하고 때로는 받기도 하는 것이 삶이다. 살아온 환경이 다르니 모든 것들은 오랜 시간이 지나고 나서야 서로를 보듬고 참맛을 낸다. 느릿느릿 허물어지면서 자신을 버릴 때 비로소 맛을 낸다. 바다의 비릿한 물냄새와 들판의 투박한 흙내음이 어우러져 서로의 몸을 섞는다. 바다는 들판의 바람을 따라 살을 부비고 들판은 바다의 출렁임에 기대며 제 몸을 내어준다. 소용돌이가 멈춘 고요함이 지나간 흔적들을 어루만진다. 뼈저린 고통을 감내한 그 진한 육수의 인내에 상처받은 삶들이 위로를 받는다. 국물이 입안에 맴돈다. 유년의 기억이 남아있던 낯익은 냄새가 온몸에 스며든다. 상주들의 낮은 곡소리가 마치 음악처럼 어우러지던 그 이율배반적인 맛이다. 삶의 고통과 죽음의 슬픔, 미움과 원망을 내려놓는다. 하얗게 설이 내려 얼었던 마음이 육수에 녹아내린다. 깊고 진한 향기는 내 삶의 온기가 되고 분노와 정오를 다 사귄 그 맛의 역사는 한편의 서정시가 된다. 끝. 좋으면 좋아요, 구독, 알림 설정 눌러주세요. 감사합니다.